1820년 봄, 한양 과거 시험장. 합격자 방이 붙는 날이다. 합격이다. 급제했다. 곳곳에서 환호성이 터진다. 선비들이 서로 부둥켜 안고 기뻐한다. 한 구석에서 한 남자가 방을 뚫어지게 바라본다. 이정윤, 39살의 선비. 그의 초조한 눈이 방 전체를 훑지만 이름이 없다. 이번에도 9번째 낙방이었다. 집으로 돌아가는 길. 이정윤의 발걸음이 무겁다. 사랑채에서 아버지가 책을 읽고 있다. 아버님, 아버지가 책을 내려놓지도 않는다. 또 떨어졌구나. 죄송합니다. 내 나이가 39, 동생은 진작에 급제했는데. 아버지의 차가운 목소리. 애미 보기 부끄럽지도 않냐. 이정윤은 고개를 숙인다. 아버지는 냉담한 표정으로 다시 책을 든다. 며칠 후, 이정윤은 수원부 거리를 배회한다. 혹시 내 사주에 문제가 있는 건 아닐까? 거리 한쪽 간판이 보인다. 사주 관상. 온화한 인상의 역술인이 앉아있다. 역술인이 사주책을 펼쳐보더니 얼굴이 굳어진다. 어떻습니까? 역술인이 난처한 표정으로 말한다. 관은 눈 씻고 찾아봐도 안 보이고 대운도 70 넘어서나 좀 나아질까? 역술인이 고개를 젓는다. 참 난감한 사주시구려. 이정윤의 얼굴이 창백해진다. 방법이 없겠습니까? 개명을 하면 그나마 나아지려나. 그날 이정윤은 바로 장명소를 찾았다. 새로운 이름을 지었다. 이정현. 이번엔 달라질 거야. 1821년 과거 시험. 하지만 결과는 같았다. 10번째 낙방이었다. 40을 넘긴 이정윤은 거의 자포자기 상태였다. 친구와의 만남에서 한탄한다. 이젠 시험을 더 봐야 할지도 의문이네. 자네 청운각이라고 들어봤나? 한양에 있는 유명한 역술인인데 이정윤은 손사래를 친다. 역술인은 이미 여러 번. 아니야, 이 사람은 진짜라네. 한번 가보게. 믿져야 본전 아닌가? 청운각 한양 북촌. 이정윤은 마지막 희망을 품고 그곳을 찾았다. 백발의 노인이 앉아있다. 어서 오시오. 민노인이 사주책을 펼쳐보더니 한참을 말이 없다. 손가락으로 사주를 짚어가며 계속 뭔가를 계산한다. 어떻습니까? 민노인이 깊은 한숨을 쉰다. 말씀드리기가 참 난처하군요. 그냥 말씀해 주십시오. 이미 어느 정도는 알고 있습니다. 쟤는 강하지만 일간이 힘이 없고 관성도 보이지를 않으니 과거 급제는 쉽지 않겠소이다. 이정윤이 절망한 듯 한숨을 쉰다. 허나 방법이 없는 건 아니오. 이정윤의 눈빛이 변한다. 무슨 방법입니까? 민노인이 낮은 목소리로 말한다. 사주를 바꾸는 겁니다. 사주를요? 그게 가능합니까? 민노인이 고개를 끄덕인다. 이정윤은 잠시 망설이다가 물었다. 어떻게 하는 겁니까? 좋은 사주를 가진 사람의 운명을 빼앗는 겁니다. 그러면 선비님은 그 사람의 운명을 살게 되고 그 사람은 선비님의 운명을 살게 되는 거지요. 이정윤은 침을 삼켰다. 제가 몇 달 전에 본 젊은이가 있습니다. 평민 출신이지만 사주가 기가 막히게 좋습니다. 민노인이 책을 펼쳐 보인다. 이 사주를 보십시오. 관인상생의 재관쌍미. 식상생재가 되니 장사를 해도 대성하고 평민이지만 과거에 응시해도 급제할 사주요. 이정윤이 홀린 듯 책을 빤히 쳐다보더니 절박한 목소리로 말한다. 어떻게 해야 합니까? 그 사람의 머리카락이 필요합니다. 그 젊은이는 어디 있습니까? 남대문 밖 저작거리에서 작은 포목전을 하고 있습니다. 이름은 강득수라고 하지요.
값은? 민 노인이 손을 내민다. 은자 50냥이요. 50냥이요? 운명을 바꾸는 게 그리 쉬운 줄 아셨소. 궁지에 몰린 처지에 물불 가릴 여유가 없었다. 이정윤이 주머니에서 돈을 꺼낸다. 다음 날 이정윤은 남대문 밖 저작거리로 향했다. 남대문 밖 포목전, 밝은 얼굴의 청년 강득수. 이정윤은 며칠간 여러 번 방문하며 그와 친해진다. 강서방, 이 근처에 술집이 괜찮다던데 한 잔 어떻소? 선비님께서 저 같은 평민과 무슨 그런 말을, 내가 사고 싶어서 하는 말이니 부담 갖지 마시게. 그날 밤 주막, 둘이 마주 앉아 술을 마신다. 술이 몇 순배 돌자 강득수의 얼굴이 발그레해진다. 이정윤이 강득수를 빤히 쳐다본다. 아니, 강서방, 이게 웬일이오? 예? 무슨 젊은 나이에 벌써 새치가 있구려. 내가 뽑아드리겠소. 이정윤이 새치 몇 가닥을 뽑아 슬쩍 주머니에 넣는다. 다음 날 밤, 이정윤은 민노인이 알려준 주소로 향했다. 한양, 북악산 아래 후미진 골목, 무당 박씨의 집. 어둡고 음산한 제단이 차려져 있다. 무당이 강득수와 이정윤의 머리카락을 종이 위에 놓는다. 사주를 적고 징글 울린다. 땡땡땡 천지신명이시여, 이 두 사람의 운명을 바꾸소서. 주문을 외우며 칼로 붉은 씨를 자른다. 종이를 불에 태운 뒤 무당은 그 재를 물에 타서 이정윤에게 건넨다. 자, 이제 이걸 마시면 됩니다. 이정윤이 놀란다. 마시라고요? 그래야 완전히 바뀝니다. 검은 물에 인상이 찌푸려졌지만 눈을 감고 단숨에 삼킨다. 쓴맛이 목구멍을 타고 내려간다. 이제 된 건가? 묘한 기대감이 감돈다. 바로 그 시각, 남대문 밖 어두운 골목길, 강득수가 집으로 가고 있다. 술 취한 남자가 비틀거리며 다가온다. 이봐, 한양에서 제일 유명한 기방이 어디요? 강득수가 난감한 듯 웃으며 말한다. 아, 그건 제가 갑자기 남자의 눈빛이 변한다. 너 내 말 무시하냐? 아니, 저는 이 새끼가. 남자가 칼을 꺼낸다. 푹, 강득수의 배에 칼이 박힌다. 남자가 도망간다. 강득수가 쓰러진다. 사람, 살려. 힘없는 소리. 강득수는 그대로 숨을 거둔다. 그로부터 며칠 후, 집으로 돌아온 이정윤은 이상한 느낌을 받았다. 몸이 가벼워진 느낌. 마음도 편안해졌다. 기분 탓인가? 길을 가다 우연히 옛 스승을 만났다. 이 사람 오랜만이네. 스승님, 다음 과거에 내가 아는 이에게 자네 이름을 잘 봐달라고 청해보겠네. 정말이십니까? 뭔가 달라지고 있어. 1824년 봄, 과거 시험장. 한양에 다시 올라온 이정윤. 시험지를 받는다. 문제를 보는 순간 머릿속에 답이 술술 떠오른다. 이게 뭐지? 시험이 끝난 후 이정윤은 이상한 확신이 들었다. 이번엔 진짜 붙는다. 방이 붙는 날, 이정윤은 떨리는 마음으로 방 앞에 섰다. 합격이다. 11번 만에 과거 급제. 그것도 장원이다. 급제 후 벼슬길에 올랐다. 관직 생활이 순조롭다. 상관의 신임을 받는다. 2년 만에 6품, 또 2년 후 5품. 이게 좋은 사주의 힘인가? 급제 5년 후, 이정윤은 업무차 한양에 올라왔다. 남대문 근처를 지나가다 익숙한 거리. 여기가 그때 그 포목전이. 강득수의 포목전 자리를 찾아간다. 하지만 그곳엔 다른 사람이 장사를 하고 있다. 여기 예전에 남자가 장사하지 않았소? 아, 예전 주인 말씀이십니까? 강득수라는. 아, 그 사람이요? 5년 전에 죽었어요. 이정윤의 얼굴이 굳는다. 죽었다고? 예, 칼을 맞아서요. 미치광이한테. 이정윤의 손이 떨린다.
수원부로 돌아온 그날 밤, 이정유는 잠을 이루지 못했다. 나 때문인가? 며칠간 죄책감에 시달렸다. 밥맛도 없고 일도 손에 잡히지 않는다. 서방님, 괜찮으세요? 응, 괜찮소. 하지만 괜찮지 않았다. 그로부터 몇 주 후, 이정유는 애써 죄책감을 묻으려 했다. 하지만 어느 순간부터 일이 잘 풀리지 않는다. 이대인, 장부 계산이 틀렸소. 아, 죄송합니다. 요즘 실수가 잦은 것 같은데 괜찮으신가? 또 며칠 후, 이대인, 상소문에 오자가 있소. 죄송합니다. 상관의 눈빛이 차갑다. 얼굴이 많이 안 좋구나. 아버지가 걱정스러운 눈으로 바라본다. 괜찮습니다, 아버님. 하지만 몇 주째 불면증에 시달리고 있었다. 어느 날 밤, 그날은 겨우 잠이 들었다. 깜깜한 어둠. 갑자기 몸이 무겁다. 숨이 막히고 움직일 수가 없다. 몸이 왜 이러지? 눈을 뜬다. 자신의 몸 위에 머리를 풀어헤친 사람이 정면으로 떠 있다. 꿈인가? 하지만 너무 생생하다. 극도의 공포가 밀려온다. 이정윤이 눈을 질끈 감는다. 그 순간 어깨 위로 차가운 손이 스윽 올라와 이정윤의 눈꺼풀을 억지로 벌린다. 눈도 감지 못한 채 강제로 부릅뜨고 있다. 그때 떠있던 남자의 입가가 천천히 움직인다. 끼익, 강득수의 얼굴. 배에서 피가 흐르는 모습. 끼기익, 끼기익. 얼굴이 점점 가까이 온다. 30cm, 20cm, 10cm. 이정윤이 비명을 지르며 깬다. 온몸이 땀으로 젖어 있다. 서방님, 왜 그러세요? 아, 악몽을. 아내가 걱정스런 눈빛으로 바라본다. 이정윤은 떨리는 손으로 얼굴을 감싼다. 그날 이후 매일 밤 같은 악몽이 반복된다. 강득수가 나타나 눈을 뜨게 하고 끼깃끼깃거리며 얼굴을 가까이 댄다. 한 달이 지났다. 이 대인, 이게 무슨 짓이오? 상관이 책상을 내리친다. 이정윤이 졸다가 중요한 문서를 잘못 작성했다. 앞으로 한 번만 더 이런 일이 있으면 파직이요. 이정윤은 힘없이 집으로 돌아온다. 그날 밤 피로에 지친 이정윤이 일찍 자리에 누웠다. 아내가 보약을 고아 안방으로 들어서는데 남편이 요상한 자세로 누워있다. 목은 뻣뻣하게 들려있고 다리도 꼿꼿이 굳어있다. 눈은 부릅뜬 채 서방님, 아내가 약그릇을 내려놓고 달려간다. 서방님, 서방님, 흔든다. 계속 흔든다. 막 두들긴다. 서방님, 일어나 보세요. 그제서야 이정윤이 깨어난다. 숨을 헐떡인다. 하. 식은땀 범벅. 죽는 줄 알았소. 이정윤의 몸이 떨린다. 이튿날 이정윤은 급히 근처 무당집을 찾았다. 무당이 이정윤을 보자마자 인상을 찌푸린다. 도대체 무슨 짓을 한 거요? 예? 뭔 짓을 했기에 저런 게 따라다니냔 말이야. 이정윤이 다급히 말한다. 제발 살려주십시오. 무당이 손을 내젓는다. 남의 것을 훔쳤지요? 그것도. 무당의 목소리가 떨린다. 나가시오. 이건 누가 해줄 수 있는 일이 아니야. 알겠소? 네, 사주를 훔쳤습니다. 제가 잘못했습니다. 제발 도와주십시오. 무당이 한숨을 쉬더니 말한다. 다시 사주를 바꾸는 길밖에 없소. 예? 사주를 바꿔준 사람을 찾아가시오. 그 길뿐이요. 며칠 후 이정윤은 민노인을 찾아간다. 청궁각, 민노인. 이 선비님. 웬일이시오? 이정윤이 민노인의 멱살을 잡는다. 당신이 날 속였소. 뭐가 문제요? 사주가 바뀌면 그 사람이 죽을 수도 있다고. 왜 말 안 했소? 나도 몰랐소. 그럴 줄은. 거짓말. 이정윤이 민노인을 흔든다. 당신이 내 인생을 망쳤소.
내 돈 50냥 돌려주시오. 당장. 둘이 몸싸움을 한다. 그 순간 이정윤의 눈빛이 변한다. 동공이 풀리고 입가에 미소가 번진다. 끼익 끼익. 이정윤의 손이 민노인의 목으로 간다. 뭐야. 놓아. 끼익. 웃으며 목을 조른다. 민노인이 발버둥친다. 민노인의 얼굴이 파래지더니 그대로 쓰러진다. 쿵. 이정윤의 눈빛이 돌아온다. 주변을 둘러보자. 바닥에 민노인이 쓰러져 있다. 민노인? 다가가 흔든다. 민노인, 일어나시오. 하지만 반응이 없다. 코에 손을 대본다. 숨이 끊어졌다. 이게 내가 사람을 아니야. 내가 아니야. 그때 천웅악으로 들어선 여인이 놀라 사색이 된다. 이정윤은 놀란 여인을 밀치고 황급히 천궁각을 빠져나온다. 정신없이 거리를 헤매며 걷는다. 어떡하지? 어떻게? 끼익. 환청이 들린다. 아니, 환청이 아니다. 자기 입에서 나오는 소리다. 아니야. 내가 낸 소리가 아니야. 이정윤이 입을 막는다. 하지만 웃음소리는 계속된다. 지나가는 사람들이 이상하게 쳐다본다. 저 사람 미쳤나? 이정윤이 비틀거린다. 그때 뒤에서 소리가 들린다. 저기, 저 사람이다. 살인자를 잡아라. 포졸들이 달려온다. 이정윤이 도망치려 하지만 다리에 힘이 풀려 넘어진다. 포졸들이 이정윤을 붙잡는다. 이정윤, 살인 혐의로 체포한다. 며칠 후 옥사 안, 이정윤이 갇혀있다. 제가 한 게 아니에요. 강득수가 저를. 포졸이 고개를 젓는다. 또 시작이군. 미친놈. 며칠간 이정윤은 계속 소리쳤다. 귀신이 한 짓이라니까요. 제 의지가 아니었어요. 하지만 아무도 믿지 않는다. 시간이 지날수록 이정윤은 점점 조용해졌다. 한 달 후 포졸이 옥을 순찰한다. 이정윤의 방 앞을 지나가는데 끼익 웃음소리가 들린다. 포졸이 들여다본다. 이정윤이 구석에 웅크리고 앉아 혼자 웃고 있다. 끼익 눈빛은 완전히 나가 있다. 포졸이 소름 끼쳐 물러선다. 완전히 미쳤구나. 기괴한 웃음소리만 메아리친다. 끼익. 조선시대엔 사주를 훔치면 복을 얻는다는 미신이 있었다. 하지만 훔친 복은 결국 제자리로 돌아간다.